पिरती हेसी बोल हां सखा काहेला जे पिरती रखले एडे काना हेसी जानिछो काहेला जे भल पाइले ताहले मन देख सुनो कुहत जे कृष्ण भगवान लागे लोग काहेला जे काहेला चिउरा पिरती कोले ताहले कहि दो छे गोवर्धन सखा आगो इटा ब्रह्मकल्प सत्य जुगर कथा बुझाई देउछि गो सुनो दुतिका हां इटा ब्रह्मकल्प सत्य जुगर कथा बुझाई देउछि सुनो दुतिका राधा जन्मिले राई नामरे कृष्ण जन्मिले दामोदर नामरे जे आमे पति पत्नी जानो राधांकर नाम थिला राई हां कृष्णकर नाम थिला दामोदर हां इमरे हेले तिरि पुरुष पति पत्नी थिले ए चारि जुगने हेबार आगरो सत्य त्रेतया द्वापर कहले चारि जुगने हेबार आगरो अनंत जुग ब्रह्मकल्प सत्य जुग थुला आगो आमे पति पत्नी जानो से जुगर शेषरे राई बोलुछन्ति आगो से जुगर शेषरे गो राई बोलुछन्ति दामोदर दामोदर प्रभु मते किंपा छंद करम दामोदर दामोदर प्रभु मते किंपा छंद करम राई बोले दामोदर भगवान के तुम प्रभु मत छंद कर देलो हां तेणु दामोदर भगवान गाना करछ आगो आश्चर्य होइन आम्बे बोइलु केउ कथा गोटी को तुमको छंद कलु आश्चर्य होइन आम बोइलु केउ कथा गोटी को छंद कलु राई बोइले प्रभु चुरा पिरती केमंते होई कह झटती जे मु कहिले सुन सही आगो स्वामी स्त्री मान्य रेगो चोरा प्रीति नुहे हां ई स्वामी स्त्री मान्य रेगो चोरा प्रीति नुहे केन होछे सजनी रे थाए अन्य माने चोरा प्रीति सजनी गो थाए अन्य माने चोरा प्रीति मान्य पति पत्नी मान्य केबे भी चोरा प्रीति होई पारबो नाही हां अन्य मान्य थाए चोरा प्रीति अन्य मिले मुई जदी धर तुमके मासी बोल छनी के हां कि काकी बोल छे कि माई बोल छे तमर साई जदी चोरा प्रीति भाव रखली मले सारा चोरा प्रीति बोल छे हां से राईर मनर कथा जानले दामोदर भगवान आर का बोले जानि छ का बोले आगो सुबा हु द्वापर तुहे बु राधा हाँ। मोर नाम कृष्ण आमे मान्य माई भण जा हां सुबाहु द्वापर जुगर तुम राधा नामरे जन्म हेबो आर मोर ना कृष्ण हेबा बोले दामोदर भगवान भण जा ई गोपे जानिबे सिना माई भण जा जे आमे पति पत्नी जानो ई चोरा प्रीति भाव गो खोजिले दैव ई चोरा प्रीति भाव रे खोजिले दैव माई ठारे श्रद्धा मोर सजनी गो आनी दे माई के मोर गो दामोदर भगवान सत करथिले से राय के बोले करी से सुबाह द्वापर जुगे राधिका नाम जन्म हेले आ से दामोदर भगवान कृष्ण अवतार हेचन तेणु करी महापुण्य कार्तिक मासरे राय दामोदर पूजा हेसी गोवर्धन ना गोबो जीवाटा जीमा टाइम भी हेला न का करमा एंता एरी तो गुंदली जुछे टाइम पोले जुछे ना गोमो जीवाटा जीमी हां हां जे काना दबा को कहो
এই গুড়ে কথা কই দিলে কেতে বেলে দেই সারতি ন দরকার পড়লে সবু দেমি না কর সিগন বলে আমি কেজি কেজি দেমি বন্যা করছি ওর কা করবো যে মানসিক শক্তি হবা গো পিঠা পুড়াবো বলছো হয় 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 না গো আমু আরে আমার সিয়া পিলা রাধা কে আনিমি আহা রাধা কে আনিমি হ্যাঁ হ্যাঁ আর জবাব হেলা হে মতে কারালা চ দেব ভালা গো রসিয়া হে মতে কারালা চ দেব ভালা গো রসিয়া সখা দুটি জিমি বলে যে তোমকে কেন্দা লাগলা হেন্দা के মতে भी যেতে মিঠা দোকান আছে মিঠা খাইলা বাকি লাগলা কেন্দা লাগুছি এই আহা মোর দুটি গো শুণ হ্যাঁ হে রাধা কে আনি দে হ্যাঁ এটাকে হে রাধা কে আনি দে এটা সে রাধা মোর সদন এততে লাঞ্চ দেবী অনেক ধন গো সজনী মতে আনি দে রসর কিনি গো সজনী আর কানা নেমে জানছ কানান দেব সখা হো আগো কান কুতর কর্ণ ফুল হ্যাঁ হে কান কুতর কর্ণ ফুল হ্যাঁ তোর নাকে ডিস্কো ফুলি জবাব মোর হে রাধা দেলে মোহনী তোর গো সজনী মতে আনি দে রসর হিনি গো সজনী সখা হো আগো হস্তকু রতন চুড়ি হ্যাঁ আনি দে মি দুতিকে কানা হে টেরিকট শাড়ি ছি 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 না গো আমু মুটের কোসানি নি পিধে ন টেরিকট শাড়ি কাঁ আছি মতে সে শাড়ি আন দেব টুচিনি শাড়ি নেট শাড়ি টেন দিলে কাঁ হবা নেট শাড়ি হয় নেট শাড়ি আন দেলে তো ইনু হে তো দিছি গো মতে টুচিনি শাড়ি আন দেব যে ডেজলিং মারবি কে শাড়ি টুচিনি হেন্দা কে বাবুরে তাহলে টুচনিক শাড়ি আন দেবার পড়বা কেন্দা বতরে আনদামা হ্যাঁ আগো আনি দে মি দুতি গো হ্যাঁ টুচনি শাড়ি তহে পড়িথিবা ফুলর ধরি গো সজনী মতে আনি দে রসর নিনি গো সজনী
আগো শ্রীকৃষ্ণ বলন্তি দুতি গো শুন নাস্তি ন করিবু মোর বচন হসি হসি যুগে হেলি অবতার ত্রেতয়া যুগে হেলি অবতার পিতা সত্য পালি বনে মোর ঘর গো সীতাঙ্কু নেলা রাবণ হে যুবা বয়সরে বনবাস হই দুতি সহি গো কর্তব্য অর্থরে গলা দিন দুতি সহি সতী সীতয়া রহিলি ডাকিলি আকুলে নাই শুনিলি সীতয়া বইলে শুন শ্রীরাম তাপরে হইব মাধব জন্ম মুহে বি রাধা কৃষ্ণ আর তুম রামর কেলি হইব সে ভলি সজনী গো সজনী মতে কহিছন মাই কিশোরী গো সজনী মোর মাই ঘরে যেতে বেলে সপ্তম অবতারে সীতা অবতার হয়েছিলে হে পাতাল কে গলা বেলে সৎ করছিলি কা বলছিলে দ্বাপর যুগরে ভেট পড়মা প্রভু এই ত্রেতয়া যুগরে এই জন্মে মোর পনত কানকে ছাড়ি দিও বলছিলি যেতে বেলে সপ্তম অবতার হইতিলি রামচন্দ্র ভগবান সে সীতা পাতাল কে গলা বেলে তাঙ্কর পনত কানকে ধরছিলি তেনে করে সেন সৎ করছিলি গোমর্ধন তুমি যেটা মাগিছ মু সেটা সুনিশ্চিত ভাবে চেষ্টা কর মা দেবার নিকে হো হ্যাঁ আর মুই যেটা কইছে সেটা তুমি এন দিও পাইলু দেখবো পাইলু কিতা বলছো গো কাহে পাইলু বলে मैं ढुलिया के भोल पहुंचे नी मां और बाबर में सोन ने पागो এই দিও আজ হোকর লাগ কাহা বাজ नी उनी सो এটা তোমার আরে চলুতবা সাঙ্গে জীব সাঙ্গে আসবো বইলি হো ठंडा ने बोल तू হ্যাঁ पालो बोलसी সাঙ্গে জীব সাঙ্গে আসবো হেন্দা নি বলতো হ্যাঁ পাইলু কায় পাইলু পাইলু বলে আমরা আরে ভোল পাইছো বলছো হ্যাঁ হ্যাঁ ঠিক আছে তোলে সাঙ্গে জীব সাঙ্গে আসবো বুঝে করে মোর মাই হরকে কহব সে পিলা কহিতিরে বল আর যদি नहीं आले तो फोटो है चलो बागे ফটো কা করমি ना देखो तू মাঝি রসিয়াটা গো कानो से মাঝি রসিয়া नहीं मां ये मैंने के भी नहीं जाने को আগো আগো বাবু হে গছকে নি চগব দেখো তোমার মা বর ফের গুটে খুটি केते बेले बोललू बे नहीं पारू उठिबो লাগো আমো কেন্দা কর মা